영상 찍을 거야. 나 영상 찍어야 돼. 안녕하세요. 조맹이고요. 3개월 만에 돌아왔습니다. 오늘은 유료 트럭 출할 거고요. 모바일이에요. 네, 모바일. 술 다 깼다. 네, 모바일. 이래 말하고 저래 말하고 그래. 선생님. 네, 잠시만 소란이 있었고요. 선생님. 네, 잠시 소란이 있었고요. 광고가 좀 많이 나옵니다. 무슨 서버 할까요? 제일 많은 1서버에 일단 가볼게요. 근데 여기 좀 광고가 나오는데? 아닌가? 안 나오네요? 냉동버거 가기요. 얘가 온라인이라서 다른 사람을 기다려야 돼. 뭐 없으면 저 혼자 하는 거고 있으면 같이 하는 거고. 양산에서 뭐 안 나오는 도적지가 캔슬해봐. 군포에서 양산이네요. 군포에서 양산. 군포에서 양산. 군포에서 양산. 군포에서 양산. 제 차는 1997년 산이거든요. 네요, 트럭이. 들어와야 될 텐데. 안 들어오면 솔로로 저 혼자 해야 되는데. 안 될 것 같네요. 네, 이제 트럭 운전을 시작해보도록 하겠습니다. 5시간. 실제 시간으로 5시간 아니고요. 연료가 좀 많이 없네요. 아까 하고 나서 연료가 좀 많이 없어졌어. 우이씨, 사람 뭐야, 씨. 박았다. 이러면 딱 뒤져. 네. 됐다. 여기까지 하는데 3분이 걸렸어요. 아까 취소한 거 빼면. 초도 지났기 때문에 3분을 할 수 있습니다. 일단 바로 갈게요. 저번엔 렉 걸려서 4시에 올리려고 했는데 4시에 못 올렸는데 아예 못 올렸거든요. 그래서 얘 뭔데? 이번엔 용량을 좀 비우고 하니까 렉이 잘 걸리네요. 아예 안 걸리는 것 같은데. 가방에 아이스크림 좀 먹어봅시다. 배고프면 배기죠. 전 이 3인칭이 제일 마음에 들더라고요.
언제 도착할까요? 4시간인가 5시간 했는데. 아, 참고로 저희 무편집으로 통로할 겁니다. 자막도 안 달 거예요. 귀찮아서 그런 거 아닙니다. 저희 유리트럭 2 컨텐츠가 6월 20일까지 할 겁니다. 그 다음에는 딴 겁니다. 저희 게시물에도 이제 올릴 거고, 만약에 좀 인기가 많이 그렇게 되면 7월 초반까지도 할 생각이에요. 일단 예정은 6월 20일까지. 얘기하면서 맵도 막 달라지고, 운전하면 뭐 인기가 없을 것 같은데 뭐 기대해야죠. 여기서 우회전을 오, 얘 뭔데? 야, 박였는데? 야, 왜 이거 연료 사기? 왜 갑자기 나와, 이게? 연료가 다 떨어지면, 연료가 다 떨어져서 그렇구나. 뭐 갑자기 여기서 사노. 박아버렸네. 이따 수리해야겠네. 진짜 해봤네, 근데. 연료를 샀으니까 뭐 그거 좋겠네요. 원래라면 오늘 비 오는 날이라고 낭만 있게 하려 했는데 그럼 렉이 걸릴 것 같아서. 지금도 렉 살짝 걸리는 거 봐, 이렇게. 진정한 고속도로에 들어왔습니다, 이번에. 이제 이렇게. 야, 흔들린다. 이거 잘할 수 있을까요? 렉이 좀 걸리는데. 이건 공항이고. 참고로, 왜 오도줘, 이거. 참고로, 이름만 한국 지역이지. 충전이 안 되지? 이거 끊어놨네. 저 게이트 지나야 되는데, 충전을 일시정지하면 또 렉 걸리거든요. 하다가 풀면. 100원. 100달러 빠졌고. 100달러가 얼마지? 야, 렉 걸려. 튕기겠다, 야. 다행이다. 일단 주유를 지나치고. 어차피 긴급 주유를 했으니까 말이죠. 렉이 좀 풀릴 때까지 직진만 할게요. 안 되겠다. 야, 이거 핸들 안 돌리고 있어야겠다. 근데 이렇게. 참고로 1화입니다. 1화. 네. 저번에 렉 걸려서 안 올렸기 때문에 못 올린 거죠. (7월까지) 해도 더 인기 많아지면 8월까지 할 생각이에요. 너무 인기가 많아지면. 근데 모바일이라서 그렇게까지 인기는 안 많아질 거 아니에요. 야, 반대편으로 왔는데? 이 육중하고 있는데? 박을 뻔했는데? 나 운전 실력 왜 이래? 탄산수를 일단 마실 수 있어. 이렇게 마시는 거야? 몰랐네. 아까 아이스크림 먹을 때는 3인칭이라서 몰랐네. 3인칭이었나? 2인칭이었지, 그래요. 그래, 이게 2인칭. 야, 얘 반대집 왔다, 이거. 얘는 뭐 360도 이렇게 돌리시네. 얘가 3인칭.
트럭이죠, 근데. 이 트럭, 근데 너무 좀 현실 같네요. 운전하는 것도 그렇고. 근데 물리 엔진이 좀 84km 너무 느리건데 한 60km인 것 같아. 운전 게임은 물리 엔진이다 이런 거 보네요. 레이싱 이런 거 빼고 레이싱 그냥 빨라지는 거니까 상관없고. 야, 렉걸린다. 전등이 있어서. 이런 거까지 다, 사소한 것까지 렉이 걸려요. 촬영만 하면. 촬영 안 할 때는 그렇게 렉을 안 걸리고. 근데 얘랑 박으면 안 되는데. 벽에 박았네. 오, 빛이 없어서죠. 싫어놓고 깜짝 들어가냐 이 새끼야. 오, 야, 이거, 야. 이거 뭔데? 아, 반대편이구나. 얼마나 뜨끈뜨끈한지 시장. 오? 더 가봐. 더 가. 좀 뒤로 가줍시다. 이리 봐. 여보세요? 어? 저희 엄마 전화 중입니다, 지금. 박았네? 뭐가? 7월 달까지 이제 8월 달까지 다 써야 될 건데. 잠시만 해봤는데. 그래 화요일부터 써야 돼. 나갈게요. 나왔잖아. 네 많이 없어서. 자, 이번에는 울산에서 남양주고, 야가 저거 뭐. 울산이 저희 고향이기도 합니다. 그래서 이렇게, 나중에 이제 추운 애가 있으면 이제 얘 왜 이래. 강아지 하나 키우려고. 울산이니까, 저 고향이니까, 그래. 좀 친근하게 갈게요. 울산에서 남양주. 이거 나중에 나중에 혼자 있으면 진짜 우울증이 있으면 안 되니까 그래. 근데 나중에 중학교 들어가면 친구들 강아지 한국인 것 같은데? 한국 터미널 건데. 고양이도 주사 맞아야 될 거야 영양제. 고양이 영양제 울산이 제 고향이니까 좀 친근하게 갈게요. 소스. 그걸로 고양이 머리 키우려는데 막. 저번에 촬영 안 할 때 저 혼자 있었거든요. 울산에서 제주 그런 거 있었는데, 영양제 맞춰야 된다고. 배 안에 저 트럭이 들어가서 그 제주까지 가더라고요. 너무 신기합니다. 너무 좋아요, 여기. 뭐, 톨게이트? 지나가지고, 영업소가도 있고. 너무 예뻐요. 하늘이. 이거 로터리? 한국 로터리인가 보죠? 이렇게. 아무튼. 지금 6시 49분이거든요. 7시에 올릴 예정입니다. 저거 좀 빨리 끝내야 될게요. 빨리 끝낼게요. 빨리 끝낼게요. 이거 80km로 맞춰줍시다. 90km? 그 정도로 맞춰줍시다. 이러면 핸들만 잡아줘도
제 핸들만 잡고 있거든요. 그래가지고 이런 막 속도가 오릅니다. 핸들만 잡아도 그냥 이렇게 할 수도 있고. 요즘 여름이라서 너무 더워요. 창문 좀 내립시다. 요정 반만 내려줘. 반인가 이게? 너무 내렸는데? 한 요 정도만 내려줍시다. 뒤에 서방체인가 보네요. 여기가 중콩인 것 같아요. 실제로 보면 언양 그쪽인 것 같네요. 뭐 주택도 많고. 언양 읍내 그쪽. 저기 좀 가면 커브길이 있는데 역 어떻게 할까? 렉이 너무 많이 걸린다. 너무 많이 걸려. 오, 박는다. 박았다. 안 돼. 아이. 아씨. 응? 알만데. 얘 선 왜 이래? 드디어 잘 되는 것 같은데. 잘 되는 거 아니나? 말 취소. 취소. 예, 이루 트럭도 잠이 오나 봅니다. 이번 영상 여기까지 하겠습니다.